హాయ్ హలో ఎవ్రీవన్, వెల్కమ్ టు అvodha. నేను రేవతి. నేను ECAD గురించి చెప్తున్నాను. ECAD is nothing but electrical computer aided designing. ఇందులో మనం ఈరోజు తెలుసుకోబోయే టాపిక్ ఏంటంటే, టుడేస్ టాపిక్ అలైన్, స్కేల్ అండ్ లెంగ్త్. ఓకేనా? ఈరోజు ఏం నేర్చుకోబోతున్నామంటే, అలైన్ అంటే ఏంటి, అలైన్మెంట్ ఎలా యూస్ చేస్తాము, అసలు ఈ ఆటోక్యాడ్లో అలైన్మెంట్ ఏంటి, దానికి ఉన్న స్టెప్స్ ఏంటి అనేది తెలుసుకోబోతున్నాం. అలానే అలైన్మెంట్తో పాటు స్కేల్ని ఎలా యూస్ చేయాలి, అసలు ఆటోక్యాడ్లో స్కేల్ అంటే ఏంటి అండ్ దాని స్టెప్స్ ఏంటి అనేది తెలుసుకోబోతున్నాం. అండ్ ఆల్సో లెంగ్త్ కమాండ్ ఏంటి, దాన్ని ఎందుకు యూస్ చేస్తున్నాం, దానివల్ల మనకి యూజ్ ఏంటి అనేది తెలుసుకోబోతున్నాం. ఈ 3 టాపిక్స్ గురించి ఈరోజు మనం ఈ సెషన్లో తెలుసుకోబోతున్నాం. ఓకేనా? ఫస్ట్ ఆఫ్ ఆల్ అలైన్ గురించి వచ్చేసరికి, అలైన్ అంటే ఏంటి, అసలు అలైన్ అంటే ఏంటంటే నథింగ్ బట్, అది అంత పెద్దదే ఇష్యూ ఏం కాదు. ఇప్పుడు చూడండి, చెప్తున్నాను. ఇప్పుడు ఇక్కడ ఒక సర్కిల్ ఉంది, ఇక్కడ ఒక రెక్టాంగిల్ ఉంది, రెక్టాంగిల్ ఆర్ స్క్వేర్. ఇప్పుడు ఈ సర్కిల్ని ఈ లైన్ మీద పెట్టాలి అంటే, సపోజ్ ఇది సెంటర్ పాయింట్ అనుకోండి, దీనిది ఈ సెంటర్ అనేది పాస్ అయ్యేలా దీని మీద పెట్టాలనుకున్నప్పుడు మనం యూస్ చేసేదాన్ని అలైన్మెంట్ అంటారు. ఓకేనా? అర్థమైంది కదా? ఇప్పుడు చూడండి, ఇక్కడ ఈ బొమ్మలో చూడండి, ఇది ఒక రెక్టాంగిల్, ఇది ఒక సెమీ కూడా కాదు, ఒక ఆర్క్ టైప్ ఆర్క్. ఇప్పుడు దీన్ని తీసుకొచ్చి ఇక్కడ కనెక్ట్ చేయాలి. ఇలా కనెక్ట్ చేయాలి. ఈ కనెక్ట్ చేయడానికి యూస్ చేసేదే మనం అలైన్ కమాండ్. Avodha promises you a bright future. Learn now, pay after you land the job. Register now.